ও মুসলমান, ইলা সমাজর মধ্যে পাওয়া যায়, কিছু কিছু মানষে ফুয়াইন্তরে খালি মায়া করইন আর ফুড়িন্তরে মায়া করইন না। পাওয়া যায় নি না না? যার বাড়িত ফুড়িন বেশ অইগেছইন, দেখবা তো বাপে আর ফুড়িন ইগুইন্তরে দেখতো পারের না। আর যার বাড়িত একটাও ফুয়া নাই, এই বেটা যুদি বুজরা বেটা অয় না, তা অইলে দেখবায় বেটিরে মারের, বেটিরে বাইড়ার। বেটিয়ে কিতা ফুড়ি অগু বানাইছে নি কইছে? ভাই, বুঝার মতো মাত। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আওলাদ ইতা আল্লার পক্ষ থাকি আল্লায় দেইন, আওলাদ ইতা অইলো বড় নিয়ামতর জিনিস, বড় ভালা জিনিস। ইগুইন্তরে সহি পথে যুদি রাখো, তা অইলে আওলাদর কারণে কাইল তুমি জন্নতর মধ্যে যাইবায়, আর নাইলে আওলাদর কারণে তুমি কাইল দুজখর মধ্যে যাইবায়। আর খাস করি নবীজিয়ে ফরমাইন, যুদি তুমার ঘরো কন্যা সন্তান অয়, অর্থাৎ ফুড়ি যুদি অয়, এক ফুড়ি যুদি অয়, তা অইলে তুমি এক জন্নতর মালিক, দুই ফুড়ি যুদি অয়, তা অইলে তুমি দুই জন্নতর মালিক, আর তিন ফুড়ি যুদি অয়, তা অইলে তুমি তিন জন্নতর মালিক। কউক্কা সুবহানাল্লাহ। এখন দেখা যায় সমাজো যার বাড়িত ফুড়িন বেশ অইগেছইন, বাপে এই ফুড়িনগুনতারে ভালা পার না। অনেক সময় হুনা যায় মার আফরকে ফুড়ি মারি ফালাই দিছে। আবার জমানায় জাহিলিয়তর মধ্যে যার বাড়িত ফুড়ি অইযিতো, এই বাপে নিয়া ফুড়িগুতারে গাড়ি লাইতো। ফুড়িয়ে যেই সময় গাড়া অইযিতো, অউ সময় বাবার দাড়ির মধ্যে ধুল বালু লাগের, ফুছিয়া ফালার, কিন্তু এরপরেও ফিরানুন বাবায়, এরপরেও কট্টর বাবায় ফিরিয়া চার না, ফুড়ির মুখেদি চাইয়া মায়া লাগের না, গাতর মধ্যে গাড়িয়া থইয়ার। ও মুসলমান, তুমার আমার মতো এক আল্লার বন্দা, যে আল্লার বন্দায় প্রথমে বিয়া শাদি করার পরে প্রথমেও পাইছে ফুড়ি, দ্বিতীয়বারও পাইছে ফুড়ি, তৃতীয়বার আবার ফুয়ার আশা করছে, তৃতীয়বার ফুড়ি, 4 নম্বর বার ফুয়ার আশা করছে, 4 নম্বর বারও ফুড়ি, 5 নম্বর বার ফুয়ার আশা করছে, আবার 5 নম্বর বার ফুড়ি, 6 নম্বর বার ফুয়ার আশা করছে, তখনও দেখা যায় ফুড়ি। এখন বিবিরে কইছে, "ও বুড়ি, এইবার যুদি সে ফুড়ি অইযায়, তা অইলে বুঝবে তোর জ্বালা। এইবার যুদি ফুড়ি অইযায়, তা অইলে তোরে জবো করমু তো করমু, আর আমার ঘরো রইতে পারতে না, ছাড়ি দিমু।" আল্লার বান্দিয়ে খুব চিন্তার মধ্যে পড়লো, বেটা তো বেটা, হাছাও যুদি আমারে কাটিলায়, আর হাছাও যুদি আমারে ছাড়ি দেয়, তা অইলে এই ছয়টা ফুড়ি লইয়া আমি তো বনবাস অইযিমু, সাগরো ভাসি যাইমু। আল্লার বান্দির ভিতরে বড় ডর হামাইলো। আল্লার বান্দির স্বামী ঘরর মধ্যে আইয়া ঘুমায়। আল্লার বান্দিয়ে প্রত্যেক দিন রাইত তাহাজ্জুদর অক্ত উঠিয়া মুসল্লার মধ্যে যায়, আর গিয়া 2 রাকাত, আর 12 রাকাত অউক আর 2 রাকাত অউক নমাজ পড়ে, আর নমাজ পড়ি আল্লারে কয়, "আল্লাহ, আমার স্বামীয়ে কইছইন, এইবার যুদি ফুয়া না অইয়া ফুড়ি অইযায়, তা অইলে আমারে জবো করিলাইবা। ও আল্লাহ, তুমি মায়া করিয়া, দয়া করিয়া এইবার আমারে এগু ফুয়া দান করিও।" সবে কউক্কা সুবহানাল্লাহ, বড় করি কউক্কা না। আমার ভাই অকল, বুজুর্গ অকল, হঠাৎ করি এই কাট্টর আল্লার বন্দা ঘুমাইলো। ঘুমন্ত অবস্থায় স্বপ্নে দেখতে পাইলো আল্লার হাশরর মাঠ খাড়া অইগেছে। আল্লার বন্দার হিসাব কিতাব অইলো, তখন নাফরমান মানুষ, তখন হে দুজখি অইগেছে। আল্লার জাতে ফিরিস্তা অকলরে কইলা, "ও ফিরিস্তা, যাও, এই বন্দারে 1 নম্বর দুজখর মধ্যে নিয়া থইয়াও।" 1 নম্বর দুজখর মধ্যে যেই সময় আল্লার বন্দারে ফিরিস্তা অকলে লইয়া গেলা, লইয়া যাবার লগে লগে এই যে আল্লার বন্দার 1 নম্বর মেয়ে যেগু, অউ মেয়েটায় দরজার দো সাইডে অলা দুইওখান আত দিয়া ধরছে, দো বুন্দাত ধরিয়া উবাইছে আর কইছে, "আমার বাপরে কানো লইয়া যাইতায়, আমার বাপরে এই দুজখর মধ্যে লইয়া যাইতে দিতাম পারতাম না। ও ফিরিস্তা, আমার বাপে আমারে বড় মায়া করতা, আমরার ঘরো যেতুকু চাউল থাকতো না, আমার আব্বায় বাজার থাকি লইয়া আনতা, আমরারে খাবাইতা, আমরার আব্বায় আমরারে পালিতা করি বড় কষ্ট করছইন, আমি এর কারণে এই দুজখর মধ্যে হারাইতে দিতাম না।" ফিরিস্তা অকলে কইলা, "তে যাও, 2 নম্বর দুজখর মধ্যে লইয়া যাই গিয়া।" 2 নম্বর দুজখর মধ্যে যখন লইয়া গেলা, তখন দেখা যায় 2 নম্বর যে মেয়েটা আছে, এই মেয়েটায় আপনার দুইও বুন্দাত ধরিয়া কয়, "আমার আব্বারে এই দুজখর ভিতরে হারাইতে দিতাম না।" 3 নম্বর দুজখর মধ্যে ফিরিস্তা অকলে লইয়া গেলা, 3 নম্বর মেয়ে দো বুন্দার মধ্যে ধরলো আর কইলো, "আমার আব্বারে যাইতে দিতাম না।" 4 নম্বরো যাওয়ার পরে 4 নম্বর ফুড়িয়ে ধরলো, 5 নম্বরো যাওয়ার পরে 5 নম্বর ফুড়িয়ে গেইট ধরলো, 6 নম্বরো যাওয়ার পরে 6 নম্বর ফুড়িয়ে কইলো, "আমার আব্বায় আমরা ছয়টা বইনরে কত মায়া করতা, বকরা ইদ আওয়ার পরে, রোজার ইদ আওয়ার পরে আমরারে আমরার আব্বায় নয়া নয়া কাপড় লইয়া দিতা, আমরারে খাবাইতা করি, আমরার আব্বায় ঠেলা চালাইয়া মাথার ঘাম পাউত ফালাইতা। ও ফিরিস্তা, আমার আব্বারে তুমিতাইন দুজখর মধ্যে আনিয়া ফালাইতে পারতা না।" ফিরিস্তা অকলে সুযোগ পাইছইন না। আল্লার বন্দা এইদিকে দাস করি ঘুম থাকি উঠি গেলো। ঘুম থাকি উঠি আল্লার বন্দায় কান্দা শুরু করলো। এরপরে আল্লার বন্দার ঘরো বাত্তি জ্বালাইল আছলো না, লায় লায় বিবিরে খুঁজায়, দেখে বিবিও দারো নাই। তখনও আল্লার বন্দায় কান খাড়া করলো, আর হুনে ঘরর কুনাবায়দি খালি কান্দনর আওয়াজ, আর অউ শব্দ, "আল্লাহ, এইবার তুমি এগু ফুয়া যুদি দেও না, তা অইলে আমার স্বামী আমারে মারিলাইবা।" আল্লার বন্দা দৌড় মারলো, আর আন্দাইর ফিন্দাইর গিয়া তার বিবিরে ধরলো, আর ধরিয়া কইলো, "বিবি গো, যে ভুল করিলাইছি রে বিবি, আর ইতা ভুল করতাম নায়। তুমি আল্লার দরবারো দোয়া করো যে আল্লায় এইবার গুতাও যে সন্তান দিতা, আল্লায় ফুড়ি সন্তান দিতা রে বিবি। কারণ দুজখর ঘর অইয়া থাকলো সাতখান, আর আমার ফুড়ি অইগেছইন ছয়গু, আর 7 নম্বর এগু যুদি ফুড়ি অয় না, তা অইলে আমি গুনাগারর লাগিয়া দুজখর ঘর খুলা। এর কারণে বিবি তুমি দোয়া করো, আল্লার যাতে যে সন্তান যেগু দিতো, অগুতা ফুড়ি অইতো।" কউক্কা সুবহানাল্লাহ। এর কারণে ও মুসলমান মা অকল, বইন অকল, ও মুসলমান জওয়ান অকল, ও মুসলমান বাবাজি অকল, ফুড়িন সন্তানরে বেশ করি মায়া করিও। বাজার থাকি যেই সময় খরচর ব্যাগ লইয়া আইবায়, আবার পরে তুমার বাড়িত যে ফুড়ি আছে, অগুতার আতো দিও। কারণ এই ফুড়িগু ইতা অইলো পরর ঘরর ফুড়ি, এই ফুড়িগে ভবিষ্যতে মিঠাই সিঠাই পাইবো কি না পাইবো তুমি জানো না। যার কারণে তুমার চকুর সামনে যতদিন আছে এই ফুড়িটারে তুমি মিঠাই সিঠাই খরচর ব্যাগ বুগ অতা দেবার চেষ্টা করিও। কারণ তুমার ফুয়ার আতো তুমি দিও না যে আমার ফুয়ায় আমারে কামাইয়া খাবাইবো। তুমার ফুয়া সারা জিন্দেগি তুমার বাড়ির মধ্যে রইবো, হাট বাজারে যাইবো, কামাই করবো, হয়তো চাকরি নকরিও পাইলিতো পারে। যার কারণে ফুড়িরে মায়া করিও। নবীজিয়ে ফরমাইন, ফুড়িন্তরে যুদি মায়া করো, ফুড়িন ইতা তালা বরকত আলা। কুনু কুনু পরিবারর মধ্যে আল্লার জাতে কেবলমাত্র একজন মানুষর কারণে গোটা পরিবাররে আল্লার জাতে খানি খাবায়। বেশিরভাগ কিতাবর মত মতে দেখা গেছে কুনু বেটি মানুষর কারণে, আর বেটি মানুষর কারণ থাকিয়া গিয়া দেখা যায় যে বাড়ির মধ্যে যুদি পাঁচগু আওলাদ থাকইন আর পাঁচগুর মাঝে থাকিয়া যুদি ফুড়িন থাকইন দুগু, কুনু এক ফুড়ির কারণে আল্লায় বাকি চাইরো পাঁচো জনরে খাবাইয়া নেয়। কউক্কা সুবহানাল্লাহ। এর কারণে আমার ভাই অকল, বুজুর্গ অকল, প্রায় বেজান অইগেছে। আল্লার জাতে আমরারে কওয়া হুনা থাকিয়া বেশ করি আমলর তৌফিক দিবা তো ইনশাআল্লাহ। ফুড়িন্তরে মায়া করমু তো ইনশাআল্লাহ। চান্দা তো আপনারা বেজানও দিছইন। আর ফুড়িন যারার আছইন, অউ ফুড়িন্তর কারণে কে কে দিতা আছইন নি ইনো কেউ দেরাইলা মানুষ? বুলে, আমারও দুগু ফুড়ি, অউ দুগুর নামে আমি আর বেশ কইয়ার না।